부산유 유튜브 구독과 좋아요. 안녕하세요. 양희옥 간사입니다. SFC 네 번째 시간입니다. SFC 모임 중에 모닥불 기도회라는 모임이 있습니다. 이 모임은 SFC의 기도 모임입니다. 모닥불 기도회는 우리 운동의 모체로서 지금까지 이어져 오고 있습니다. 쉽게 꺼지지 않는 모닥불 기도회, 우리의 기도는 계속되고 있습니다. 이 모닥불 기도회에 대해서 알아보는 시간을 가지도록 하겠습니다. 교회사를 돌아보면 세계 복음화를 위한 교회의 선도적인 움직임마다 학생들이 결정적인 역할을 수행했다는 사실을 알 수 있습니다. 1710년 독일 겨자씨 모임의 진젠돌프, 1726년 영국 홀리클럽의 찰스 웨슬레 형제, 1779년 캠브리지 대학 시절에 그리스도를 영접하여 수많은 지도자들을 만든 찰스 시므온, 1882년 캠브리지 대학에서 무디의 설교를 도전받아 중국 내지 선교를 자원한 캠브리지 7인의 스터드와 그 동료들, 17살 때부터 선교의 꿈을 키워 건초더미 기도회로 불리는 기도운동으로 선교를 감당한 사무엘 밀즈. 이들 모두는 학생 시절에 교회와 세계를 품고 있었습니다. 이들을 통해서 교회들은 더욱 힘을 얻고 새롭게 되어갔습니다. 우리 땅에 처음 오신 선교사인 아펜젤러와 언더우드도 이 운동 출신입니다. 교회의 회복 그리고 세계 복음화를 위해 학생들을 사용하셨던 하나님께서는 우리 조국에서도 동일하게 학생들을 사용하셔서 한 운동을 일으키셨습니다. 조국 광복 후 신사참배의 반성경적인 결정들과 행위로 무너진 조국교회를 바라보며 회개하던 몇몇의 학생들의 기도회, 바로 모닥불 기도회를 일으키신 것입니다. 이 모닥불 기도회가 모체가 되어서 1947년 학생신앙협조회로 조직화되었고 1948년 학생신앙운동이 되었습니다. 해방 후 회개 기도 운동으로 모였던 이 모닥불 기도회에서 학생들은 하나님께 시간을 정하고 기도하자고 마음을 모았고 매주 토요일마다 기도 모임을 가지게 됩니다. 학생들이 기도하는 중에 세 가지 방향으로 기도 제목을 모으기 시작했습니다. 첫째는 학업 충실이었습니다. 학생의 본업은 학업이라고 인식했습니다. 불신 학생보다 주어진 학업에 더 충실하고 좋은 결과를 낳아서 그들에게 본이 되며 부모님과 지도자들의 기대에 부응하는 학생이 되기 위해 기도했습니다. 더 나아가 사회 속에서 하나님의 영광을 더 힘있게 드러내고 일할 수 있도록 자라기 위해서 학생으로서 학업에 충실해야 한다고 여겼습니다. 둘째는 복음 전도였습니다. 학교를 전도 구역으로 정하고 불신 친구들을 예수 그리스도 앞으로 인도하고 싶었습니다. 그래서 기도할 때마다 저들의 말이, 행동이, 실력이 복음 전도를 위해 잘 사용될 수 있도록 기도했습니다. 셋째는 교회 봉사였습니다. 어른들처럼 물질로 주님의 교회를 섬길 수 없었기 때문에 그들은 시간과 몸을 바쳐서 섬겼습니다. 교회당 청소와 화단 정리, 주일학교 후배들을 지도하고 안내하고 심지어 신발장에 신발을 넣어주는 일로 섬겼습니다. 한마디로 지극히 작은 일에 충성하는 운동을 전개했었습니다. 이 세 가지 방향이 학생신앙운동의 모체인 모닥불 기도회의 기도 제목의 방향들이었습니다. 왜 모닥불 기도회로 모여야 하나요? 모닥불 기도회는 우리 운동의 모체이기 때문입니다. 기도로 시작된 운동이기 때문입니다. 우리 운동의 시작과 끝이 하나님 손에 있다는 의미입니다. 또한 우리의 삶이 섬김의 삶이 되기 위한 것입니다. 또한 함께하는 이들을 돌아보며 삶을 나누고
합력하여 선을 이루는 시간입니다. 우리 가운데 임하신 하나님을 의지하며 서로 격려하며 위로하며 다시금 용기를 얻고 힘을 얻는 시간이 바로 모닥불 기도회입니다. 동력자를 바라보며 다시 하나님 앞에 돌아가고 하나님 나라를 소망하는 시간이 바로 모닥불 기도회입니다. 모닥불 기도회는 어떻게 해야 하나요? 먼저 찬양으로 모닥불 기도회를 엽니다. 찬양은 한 곡에서 2곡 정도가 적당합니다. 그리고 깊이 찬양하는 것이 좋습니다. 하나님의 위대하심과 영원하심과 신실하심과 성실하심과 사랑 많으심과 전지전능하심과 무소부재하심과 영원하심을 찬양하는 시간을 가지도록 합니다. 그리고 기도합니다. 기도는 대표로 한 사람이 하는 것이 좋습니다. 우리 모임 중에 하나님이 임재해 주시기를 기도하고 성령의 조명하심으로 말미암아 우리가 하나님의 지혜를 밝게 깨달아 알도록 기도해야 합니다. 그리고 말씀을 묵상합니다. 성경을 묵상함으로 하나님의 말씀을 깨닫는 시간을 가집니다. 그리고 서로 나눕니다. 말씀과 삶을 함께 나누는 시간을 가집니다. 나눔에 있어서는 진솔해야 합니다. 그리고 공평해야 합니다. 한 사람이 시간을 독점해서는 안 됩니다. 소외되는 이들이 없도록 해야 합니다. 그리고 비밀 유지를 원한다면 비밀 요청을 해야 하며 비밀을 요청한다면 비밀 유지를 해줘야 합니다. 그리고 기다릴 줄 알아야 합니다. 서로 마음과 말이 소통이 되도록 기다릴 줄 알아야 합니다. 그리고 마지막으로 함께 기도합니다. 나와 이웃을 위해 기도합니다. 그리고 교회와 공동체를 위해 기도합니다. 그리고 민족과 사회와 세계 열방을 위해 기도해야 합니다. 우리는 혼자 살아가는 존재가 아니라 함께 더불어 살아가야 하는 존재임을 알기에 서로를 위해 기도해야 하는 것입니다. 사랑하는 학생 신앙운동원 여러분, 모닥불 기도회를 통해 우리 자신이 하나님의 형상으로 회복되길 원합니다. 또한 우리의 삶과 우리의 공동체가 새롭게 되길 원합니다. 그리고 민족과 교회와 세계 열방에 하나님의 질서가 세워지길 원합니다. 하나님 나라가 이 땅에 이루어지길 기도하는 학생 신앙운동원의 삶이 되시길 바랍니다. 감사합니다.